The chintram tha zang pen le arak ngai tu mi pi pol nan za ten chibai. September ni kul huan khat, long kai ni li zan lam tu thang kam phon ning mi pol cho. Thang tang ko song da wong na ka CNA paral tha pakhan mo liam, pathumin riam antuar. Thang hi sunga ral rang la misin, CDM tuai mi pi trang sung tan lu tu, ral rang minung som ruk rong an Miyong peng sung ral rang minung zan hi leng lau polin. Zarkat sung ko sung an chocolate re rau lai, doong na asua ki ral rang minung kul na ki mal lau an ti tia, bipi ral ka blami nan sim. Kan ko peng kan tat kwa yi ral rang kem lu chili an daw na ka, ral rang kep tentelin, ral kil tu minung pahni an ti i may thal zun riet an laksak. Lieutenant General Moomin Thun, Lieutenant General Su Thuat, Major General Yan Nong Su, Deputy Minister Nguyen Ong Paul, an jing zoi re rau lai nan jiang tin rem nak pek an siling ti chu min ong la in thu a then cha tri lo Myanmar ram pi hua pin in le lau khwa le ram so san tu minong million ni jik te tiang an zau tia UN in an sim ti mi thu pol kan run than ning si tan tang ko sung dawang na ka CNA pral tha pakhat mo liam pathumin riam an tuar chin ram kul than tang ko sung aliam cha September ne lai ria ta ral rang le chin mi piral kap CNA CDF than tlang kar lak dawong na aswa ki chui dawong na sunga CNA paral tha pakhatin ram le mi phun rang nun thanin minung pathumin riaman twar tia CDF than tlang in thuan swa than tlang kho sungi CNA le CDF than tlang tan mun an khwar nak CB bank le palik kem chu ral rang polin mun ram an ranori chumi isin dawong na aswak thok mi si tia an sim himi dawong nak sunga ral thang lam thi lau anum men thainan minung jang zat an thi ti mi thai a si ri lau himi ni dawong nak ral thang pol chu ha kha kho pi sin puk pi thon an rak ka bom ruanga nikhat sung jik te dawong na asau sang tia CDF than tang in an sim ral thang din bi tu telegram channel kharin himi ni dawong nak CDF poli ruak le ral thum thil ri kan lak sak tia an railway ral thang pol chun September ni kul jinglam na ji pasri thonga thantlang khopi ki angkap chen faina tua tu ralka pol khon kaung na aswa ki chumiya CDF ralka ruak ni M4 cherak bom pakhat M4 cherak kul sporting rifle cherak kul han ni tua chop den bom panga kan lak saktia an sim tanhi sunga ral thang lami chin CDM tuai mi pi tang sung tan ru tu ral thang minung som ruk khong an dau thang nak sol re rau tu mi piral ka pol an tha jang achak vivo isin tunai nak la tu ral thang la misin cdm to tu ral thang le palik an tam vivo wi 2 september tha le august tha sunga cdm to tu minung som ru khrong an umzau tia tuan vau nei tu poli an sim tho ramsung media polin an tar lang myanmar ram pi hua pi ral thang kun noi battalion pol palik pol chu ni tin deu thon cdm an to ai atam son chu ral mai suak ding le lamsin kil himnak la dingi chuan vau an lak laya cdm an tua mi si tia an sim rampi huwa pa si tika cdm tua tu poli min sin nak tin a ran te na umlo zawek pol tiang an tel ti si len leitun heli khol tong polik pol tiang an tel ani ta chu jiang man an tua da lo cdm tua tu tam son hi ral mai an fe na ki sin tan lan an tam bik ral mai an fe si len an tan the ral mai an suak ding si len karlaka anma mhok dingi impe tai tuan chun lamjin ke ti tron vaula tu pol khal atlan an tampi chung il li lon tron vaula an fial mi shin atlan sok tu tampi an tia pi tu yin khum pol ko mi tron vau nei tu pakatin sim cdm to tu ral rang pol chu okas tha le september tha a chai thu ram bun mi ral rang ram chen som li pali mun pi kun hoi battalion shin minung paruk tiang an teli khamaya zal lei ret battalion khalaya somthum pani battalion pol laya ral thang tirka bgf ten khat pol tiang mipi tang sungi ambeu thu the si let khat tang na satuki an kaok lai rau ria cdm tu atu minung pathuman bgf e ral ka pakhat khalatel tuini tiang kan min sin mi cdm tu atu pol hi kan ma thon pe tlai nak nei tu pol kom pol tol sung mipi ral ka pol khom pe tlai yu tu pol antel undang kan ma in pe tlai lawi CDM to atu khalan tel thei lai tia pi tu in khu ni chun vau nei tu pakhatin sim ral thang polin thunai na anlang nu kum ni leng lau sunga CDM to atu pulik le ral kap an za ten minung khong hei li leng lau an zawi tua chun
นี่จินเดียวถอนซีดีเอ็มตัวตัวนุ่มริงริงเตียปีตู้ยินคุณพอลก็มเนินเทสีอาเลียมจะเซตเตมบานิรุขลาวอลีรัมบุนมีข้ามายาสังอาสมงาปรกบัตตาลีนิชินคุมกุลขีดหวยมีรัลกาปุกูนัยเละรัลกาไอเฮียนเตยปนิจูรัลทวมฟัมกิมถอนซีดีเอ็มอันตัวอีเกนยูคุณห่วยเกนเอเลบริกิกปรกสุงีอันลุทูเทสีมียองเป้งสูงรัลทางมินุงจันทีแหลงเหล่าโพลินจารคัดสูงข้อสูงอันจกเลดเร่าไหลเดวองนาสวากีรัลทางมินุงกุลนาคิมันเหล่าอันทีเดียมีพิรัลกับละมินันซิมสกายน้ำเชนมียองเป้งสูงอาเซตเตมบานิไลลีสินทอกินรัลทางท่าจางจันทีรองจุนข้อสูงจกเลดินแหล่มีพินัยมีเทลรีเชส่วนอันเตียมียองเป้งมีพิรัลกับซีดีเอสเอาเอ็มพลอยตูนุยอูอินรัมซุงมีเดียโพลเฮนาซิมชื่อเวกินข้อสงะส่วนช่วยหลังเลี้ยงเรือเราตัวรัลทางโพลจูมีพิรัลกับโพลินบอมปัวนักโดนทอนบอมทางนักการที่เขาหนักโพลทอนจากขัดเลี้ยงเราอันดาวอีจูมีอารัลทางลำอามัลบิกมินุ่งกุลนักมันเราอันทีเลียเขียมตัวตู้ขัดตั้มเปียนุ่มเตียกูนุยอูอินซิมเซตเตมบานิไลกว่ามีองเป้งสงแข่งตัวรัลทางโพลจูไอทีเทียมนักสังทอนตัวมีโดนปฐุมทอนบอมมู่ปริยตากินันดาวีบอมปฐุมจูมุ่ยทิมีราวเรียอัตตังอาเวกินประคัตจูพิวโซทีเลรัลทรัมป์พอลปาราวเรียอัตพวกจรวงอารัลทรัมป์มินุงปังตุนลำอันทิเทียปะทะเลงลาวินเทียมอันตัวตียาซีดีเอสเอาเอ็มินทวนสวะเซตเตมบันที่ไรกว่าสูนารัลทรัมป์เลพิวโซทีพอลจูโดนทอนบอมบูปริยัดกันทักมุงอาจูโหลติงเซตินกันทักเทยมุขัตจูอันไม่ปาราวเรียอัตตังอาติกาที่เขาอันตำเทยมินุงปังอาหน้ากิมันลาวอันทิเทียเวกินเคลียมตัวตู้ขัดตั้มเปียนดิ่งเซตเตมบานที่ไรงาเดวองนักขลารัลทรังที่เหล่าตั้มเปียนโมโตทอนอันรวกอันเทียโรมินุ่งประหารหากินมัลเหล่าอันทีเวกินเคลียมตัวตู้ขัดตั้มเปียนเตียกันไทสารเซตเตมบานที่ไรรุกาจุนบอมกันป่วยมินุ่งปังอาอันเป็ดหลายกันหูจูมีเหล่าบอมกันป่วยมีขลาเก่าอาซาเตนกันก็มาสีเล่นมินุ่งกุลิชิมินุ่งสมทุมกัลลักอันที่เต่งดิ่งเคลียมตัวตู้จูมินุ่งตั้มเปียนเตีย CDS เอาเอ็มพลอยตู้กูนุยอุ่นสิมมีองเป้งสงอารัลทรังโพลจุนเซตเตมบานิไลลีสิมันเดลีรัมเชนลามินอียาวรีที่ปีกานินท่าจังซาลิสอมาร้องทอนอันระลุดช่วงโพลจูมีพิรัลกับโพลินจอนทอนอันรักดาวเวกินมีพิรัลกับลามีจอนประคัดขลาเซียตียากูนุยอุ่นสิมเซตเตมบานิไลงาขลาอารัลทรังโพลเลมีพิรัลกับโพลกัลลังนัสตุกินเดวองนาสวากีกับนีเดวองนักนาซีปังอาจิกเตอไรตียาอันสิมอิมีดาวงนาคลารัลทรังโพลอันตัวนายอันทิลริตานวีรัลทวมเชนคัดโพลจูมีพิรัลกับโพลินอันลักสักเดียซีดีเอสโอเอ็มินันซิมตูฟังอามียงเป้งสงจูมินเชนลามิชินรัลทรังโพลอันลุเลียมินมูเลมันเดลีรัมเชนลำขลินท่าสังอันเบตเรราวไลเดียมีพิรัลกับโพลินอันซิมจูอินเลียมียงเป้งสงอาลานิชินเจ้ายิดขวารัลทรังกันมุนขวานักะมินุงสมเดชรองอันเวกินมีองค์พิสุงขลามินุงสมาเลงเหล่าทอนกันมุนอันขวารเท่าเท่าจรวงอาตูฟังอีมุนรำนรตูรัลทรังท่าจังกันก็มาสีเล่นมินุงจะทุ่มสมาร้องอันสิดิ่งเตียอันซิมการโกเป็งการตัดขวายรัลทรังเกมลูจิเลียนดาวนากะรัลทรังเก็บเจนประคัดเตลินรัลกิลตูมินุงปัญญันทีไม่ทัลจูนเรียดอันลักษักมาคุยรำเชนการโกเป็งการตัดขวายรัลทรังโพลกันมุนขวารนักเกมลูจิเลียนดาวนากะรัลทรังเก็บเต้นประคัดเละรัลกิลตูมินุงปัญญันทีไม่ทัลจูนเรียดเจริกบอมทิ้งกวงขัดอันลักสักทูตัวซุ่งมีพิรัลกับโพลทนนายไว้ตู้โพลินันซิมเซตเตมบานิเลเรียจิงลำนาจิปลีรองอารัลทรังโพลิกาปาสากุลวนทุ่มเกียงการตัดขวาดันมุนขวารินก็ซุ่งมีปีโพลจูจานเทงโออินรัลอันกิลเตอร์นางมุนจูมีพิรัลกับโพลินลูจิลินันดาวีรัลทรังเก็บเต้นประคัดเละรัลกิลตูตัวซุ่งมีปัญญ์ทีอินมินุงตัมปีนเรียมันตัวช่วยเลยอรัลทรังโพลิไม่ทัลจูนเรียดจิรักบอมทิ้งกวงขัดอันลักสักทูเทียสิรัลทรังโพลรัลกิลสกิจิตูมินุงปัญหีอูนาวอันเซียนตีตัวซุงมีโพลหีง่ายจนอาการลักินอันรักตัวเมนก็ซุงมีโพลินรัลอันกิลสักเชวรัลทรังโพลินอันนรวงอาศิเการัลทรังเก็บเจนประคดทีเรียมตัวตู้ชูตัมปีนกาปาสากุลวนถุมตอนจุนลำจินลงอินอดังโอกาอกลายะระบอมตู้ขลันเหล่าไม่ทัลจูนเรียดเจริกบอมทิ้งกวงขัดอันลักสักเตีย
มีพิรัลกับทนนายไว้ตัวปกติเนี่ยซิมอีรัลดาวนักจูโจตัวซุงมีพิรัลกับโพลินอันดาวมีซีกาปาสักกุลหันทุมบัตรเลียนซุงอิสินจันตินรัลทวมปีต้องประกาศนักไม่ทัลเม็ดพวกเริงเริงอินมีพี่พอลอันทรวีเซตจำบันที่ไรกว่าจันขลากาปาสักกุลหันทุมซุงรัลทังเฮลิคอปเตอร์ประกาศละทุ่มเตียอันซิมLieutenant General Moomin Thun, Lieutenant General Su Thuat, Major General Yan Nong Su, Deputy Minister Nguyen Ong Pol, An Zing Zoy Re Rao Nan Ziang Tin Khrem Nak, Pek An Siding Ti Chu, Min Ong Lain Thu Abot Chat Tri Lao. Poi Mo Biek Mi Rampi Pur Sum Nak Komati Zate Hau Tua, General Miat Kun U Tuan Vau Pek Asi. Ral Rang Hau Tu Siet Tin Kho Min Ong Lain, Lieutenant General Moomin Thun, Lieutenant General Su Thuat,Major General Yan Nai Su, Deputy Minister Nguyen Ong Pol Chu, Eruk Nak Thon, Anzing Zoy Re Rao Kao Nan, Ziang Vek In Khrem Nak Pek An Siding Ti Mi Thu, Abot Chat Sri Lao Tia, Ni Piro Rambun Mi Ral Rang Thutang Ram Pakatin Ram Song Media Pol Nena Asim, US Dollar Man Kai Dingi Lek Nak, Permit Pol Chu, No Thu La I Eruk Nak Pol Thon, Satyamba Thathari Sin Saya Pa Polin, Anzing Zoy Thu,Lieutenant General Su Thuat Khal Rampi Thutup Leak Out Ternak Nok Thu Einak Pol Thon Anzing Zoy Thu Asinan Chuwe Ki Anzing Zoy Mi Pol Ziang Vek In Khrem Nak Pek An Siting Ti Mi Ral Trang How To Siet Tin Khom Min Ong Lain Thu La Abot Chat Thay Ri Lao Tia Thay Si Phun Ni Na Ral Trang Minung An Sitika An Mai Thu Then Nak Zung In Khrem Nak An Peding Mo Asilau Len Eruk Nak Komishin Ni Sin Khrem Nak An Pedingอาปันหินเข้มนักอันเป็นเท่าเท่าไปหมดที่มีตาไทยเอสรีเหล่าอันนี้จะมีอันจึงจะมีบอลจูราครั้งเข้าตัวอินทูอาเชนจัดดิ่งกระซุ่มอู่เตียงอาจุนเซียงเวกินเข้มนักเปียกอันสิ่งที่มีไทยเอสรีเหล่าอู่จูอันจึงจะลายตักจานตีสิมาไทยอันจวนวาวลังมีบอลราครั้งสุงีอันแรงบอลจูอันหลีสักเชจเอาดูห้ามบอลตีน่าเรลเรานันอามายมินุงอามายเข้มนักอภิสัลดิ่งเวกสิอามายจ้าจ้าอามายอินอาจสัลตุกสิเขาเตียนี่พี่รอรัลทางสุงลำดอนฟอยนะซิมขัดลำขลาเลวเทนันเจเนอรัลมูมินทุนเฮาตัวชวนว่าอลังมีรำพิพูสุมเลยหล่อนนักลำคอมตีปฐมีเฮาตัวเจเนอรัลเมียทุนอุจูมีน้องลายชวนว่าอเปย์อีโอยโมมีสุงชวนและสุงชวนบ่มตู่ปอลามิทาร์อัลเซงเชตียาอันซิมเจเนอรัลเมียทุนอุจูเมียนมารำพีสุมภูมินักเอ็มไอซีรำเลียงลำตุ้มหันนักทิลคอยตู่คอมตี FESC โปลีเฮาตัวสิบเดือนนี้ไรเรียดเลยนี่ไรกว่าชวนว่าอันเปียงนักทวนสวะเมียนมารำพิหัวปินอินเลลาวควาเลรำสวะสันตูมินุงมิเลียนดิจิเตเตียงอันเจ้าเตียยูเอ็นนันซิมเมียนมารำพิหัวปินท้องนี่ละกุลวนทุ่มกุมสิบเดือนนี้ไรขัดเตียงอีในเตบีกอันมินซิมมีเวกสีเลนรำซุงบัวนักรวงอีควาเลรำอินเลลาวสวะสันตูมินุงวันป่วยนายมิเลียนเลี้ยงเหล่าอันเจ้าเตียยูเอ็นโอเชียนสิบเดือนนี้กุลาทวนสวะรำพีนิทักสักลำเลนิสวะทางลำโพละรัลทวมกายบวยนักอเปนสวะกีตัวชงมีที่เหล่าตูขันนี้จินเดียวทนนันอุ้มเตียอันซิมจะมีรวงอามิไลส่วนรองนักทนบ่มนักเปียกดิ่งมีปอลขันมุ่นเชนขัดปอลจูเฟสุกเซาอันบิคยามีอุ้มไลเตียอันตาลังตูฟังขลารำสงบวยนักรวงอีรัลอันตานเลียนีควาเทงองนักรวงอีต่างไรรำปุ่มหัวปีอันตัวทูมิไลส่วนรองนักทนบ่มนักเปียวดิ่งอ่ะอะไรเจอินกชินรำกุลเลรำพีอินนิสวะทังลามาบิคยามีตั้มจวงเตียเทียซีจุนเลียยูเอ็นโอเชียจุนตุยกุมท้องนิเลกุลวนทุมาเมียนมารำซุงอีมิเลียนปังอาพอลจูมิไลโซนรัวองนักคนบ่มนักเปดิ่งอินก็ขานนาอันในยีตูฟังอ่ะมินุงวอมป่วยไอมิเลียนเลี้ยงเหล่าบ่มนาอันเปเจ้าเตียอันซิมรัลฟังพอลจุนรักใครรำกุลมกขาทิเชียอินวัยมีพอลบ่มนักเปดิ่งอันบิคยาอีอาชินาเซตเจมบานิเรียตาจุนมกาทิเชียรวงอีเชียตงตูปอลบอมนักเปกดิ่งอันเสียงซาลเจ้าเตียยูเอ็นโอเชียนทวนสวะอาชินานรักใครเลชินรำกุลเปลวารำโพลีวาเลรำสวะสันตูปอลบอมนักเปกอันสีไทยนักดิ่งอ่ะรัลฟังปอลเนน่าเสียนนักดิลเรเราไล่สีจุเอกดินหุนอาศีรวงอ่ะบอมนักเปกอกดิ่งมีปอลขันอัตไลพาเตียเอ็นจีเอาทนนายไว้ตูปะขัดินสิมอันนี้จุนบอมนักกันเปดิ่งอาศีเล่นรัลฟังปอลเนน่าเสียนนักดิลจูลจุมีขลากันหากไลเวนีคาตาถาจุนนิดังไอกันหาเรมีปอลขลาจุเวกปอลรวงอาบอมนักละสัมตูปอลอีกจุเคลีตันบอมไทยเหล่ามีปอลขลาเตียอาซิมรักใครรำกุลาอาเลียมเจียท้องนิเลกุลวนนิคุมสุงอา
รารางปลีข้อขันนากินมีปียเจ้าดอกุกนาจูนชินรำกุลเปลวาปลีชินไม้ควาเลรามีทีร์ตูเชนขันอุมตัวเลียบอมร่วงอาเลข้อเกี่ยงกับปลีจันมุนควรมีร่วงอาไม้ควาเลรามีอุมเริมจางเหล่าตัวนี้เจียงรารางเกมีอุมตูมินุ่งท้องสมรุขของอันต่างหลายเจียรารางบอมตูปลีปินชินนากินเทยสิเซตเจมบานิกุลวนขัดตรงกันดิลีจันลำกันทุถังโจหิมวนกันโจลทีดิ้งดัชินทรามรังไงตูนันซาติปารากันนงอ้อยจิงละมะทุถังดังทวนกันตรงสัลดิ้ง